著，這個做麼个？ 我要把你變成奶瓶欸。 佢講，愛摎𠊎變做奶瓶欸。 雲姐，無啦，𠊎頭下摎小喬講到奶瓶仔會花時間正會又長，結果佢就走了。 喬喬，毋係這個怪媽咪，昨晡日毋記得摎你約好，愛陪你寫作業哦。對不起，原諒我好不好？ 哎呀，做麼个啦？ 健康檢查，國人標準身材，男性不能超過59。 哎，𠊎無愛聽哦，𠊎無愛聽啊！ 動態呢？有意義。 下課往前衝，毋知道人生為麼个。 上班一條蟲，毋相信自家無路用。 無衝就無風。 當當當當， 係下課鐘， 當當當當， 係上課鐘，愛摎毋愛交錯。 當當當當，無共樣，當當當當 𠊎毋曉得冷 暖在心中。 熱天白日夢，當然雙手去唱歌。 寒天發美夢，打包了自家等起風。無騙就無法。 當當當當， 係下課鐘， 當當當當， 係上課鐘，錯摎毋錯交錯。 當當當當， 係下課鐘， 當當當當， 係上課鐘，𠊎 留下在心中。𠊎兜共下走。欸，女團很靜態也行到哪隻階段呢？ 還係講係，就係討價還價。 毋過，行第二隻階段愛幾久欸？ 仰會知啊？𠊎又毋係醫生。欸欸，分你太自家來。噔噔，就係這！ 摎𠊎兜喊來，就係為著看這隻蟲仔。 該有鈷。 又亂講麼个啊？看準兜仔，摎你當頭。 小朋友，該有鈷係細號大甲蟲个親戚。 許瑞成，你係咩？ 係，𠊎想去尋蘭嶼基督。 做得哦。 拜託，蘭嶼基督，愛去蘭嶼欸，有計畫無？佢頭先嘛。 𠊎就係無計畫，故所正尋你兜共下參詳啊。 欸，徐大哥就愛轉去欸，哪有時間啊？ 著吼。 無定著，乜毋係無可能啊。 正經？這張相片毋會差哦。 徐大哥，你哪時入來个啊？ 你个相片分人當感動。 恁仔細。 今後想愛做攝影師？ 嗯，𠊎想愛開攝影展。 你个攝影展，定著會分人感動。𠊎做得看加幾張無？ 做得啊，徐大哥，請坐。還在該譴你帶別人个事情啊？分𠊎面子，你原諒佢好無？ 無啦，佢愛考試無，本來就摎𠊎無關係啊。𠊎係愐毋過，佢做麼个愛騙人？𠊎正經當摎人講話了。 佢毋係騙人，乜毋係騙恩，佢在該騙自家。佢盡精，毋過也乜係佢盡戇个地方。你在該譴，就表示你心肝肚有佢，著無？ 佢還在觀察期。 𠊎老弟當少會恁樣笑啦，定著摎別个細妹無共樣。 無你講个恁好啦。 答應𠊎好無？摎𠊎𢯭手好好照顧佢，毋好摎佢計較無止，計較恁多，好無？ 𠊎愁佢經過會毋肯笑欸。 毋會啦，𠊎相信你會分佢笑容。 𠊎答應你。 承蒙。𠊎行了，入去啊。還係眠床較好睡，𠊎愛轉去了。 欸，你發麼个癲啊？為著你愛睡營棚个無閒洎杈，你留下來哦。 𠊎騙人欸，頭腦開始痛欸，𠊎睡這下會提早兩三日去死欸，毋盼得啊？ 欸，無好哦，毋知幾下條還蠻有心態嘿。最好。笑麼个？ 嘴賤又難搞，恁樣正係𠊎熟事个楊英泰。 你熟事𠊎21年呢，好無？ 恭喜！終於邁入悲傷五階段的最後階段，接受。爸个手錶欸。爸逐擺就講，愛做醫生个人，第一就係愛有時間觀念，絕對無理由難道血坤因為病人个生命，逐分逐秒就當重要？ 毋過佢毋記得摎𠊎講，從來毋會慢到，毋會放尞，救了當多人个醫生，乜有一日會死。 人本來就會死。 係講你摎病人屋下人恁樣講，定著分人打。 係無咧，𠊎愛仰仔講？講𠊎會摎佢𢯭手好起來，還係講你有麼个願望想愛完成，𠊎摎你𢯭手啊，交分𠊎。 𠊎盡大个願望，就係無愛動忒生命，連1秒鐘就做毋得。𠊎時間無多了。你會來𢯭手無？細號大角蟲，你也乜來爭油？你兜哪時去啊？ 一暗晡來回。 一暗晡？仰會有可能？ 有，仰無可能啊？我來報告一下啊，我們騎機車呢到機場，坐飛機到台東以後呢，坐最後一班飛機到蘭嶼，坐一整個晚上的才之後呢，再搭第一班班機回來。堵堵好， 堵堵好。 報告完畢。 為著兩兄弟，𠊎兜無閒洎杈幾日了。 好得先生𢯭手聯絡，故所正會恁順序。 著啊，薑還是老的辣，一下就做到蘭嶼去到欸。 先生，恁仔細。 毋使講恁仔細，承蒙若兄弟仔想出這辦法來。𠊎乜當久哦，無做這種康莊个事情。 細義啊！哎喲，無想到做得在這看到蘭嶼去到呢。 你兜為著一隻蟲仔拚去拚轉，吾打。 許瑞成，你看，𠊎就知冷面太係這種反應。虧我們三個還討厭三結義。 恁衰過。 先生，有人講你拿刀。 哦，楊義泰同學，毋領情啊？ 先生，毋係啦。 毋領情，𠊎就再過一擺，摎若个風險管理學當忒，分鐘內加讀你。 哦，先生，摎𠊎當忒啦。先生，𠊎想摎你取消提前畢業个申請。這3年，𠊎毋識認真想過𠊎个未來，硬自家騙自家。你看這兜，毋單淨無怪𠊎騙人，為著𠊎摎吾哥做恁多个事情。雖然這下𠊎還係毋知𠊎未來个方向，毋過𠊎這下个人生目標，就係摎𠊎个好朋友共下在昆蟲系畢業。 楊姨太，𠊎有聽毋著無？你這下講出若个人生第一个目標欸！ 哦，思慕又騙人哦。 毋會啦。哎，既然決定了，就好好讀，知無？ 知了，先生，恁仔細。看起來當靚哦。 這个徐瑞成，無簡單哦。 佢哦，就係恁呢，做麼个事情就籠籠統統，無計畫就去做欸。魯夫。 盡無佢个魯夫有感動𠊎。先生，你講个樹冠層昆蟲相調查，𠊎做好決定了。分徐大哥帶到路項食啦。 恁仔細。 這係分你个。 𠊎又無講𠊎愛。 若个包袱仔，就款好了。 你越來越曉得猜情了啊！ 麼人肯恁好騙人？我只好見招拆招。𠊎係攝影師，𠊎有當好个觀察力。 好啦，無愛譴了。 Never do it again. Thanks God, she forgives me. 你哦，去承蒙若哥啦。 著啊，𠊎愛承蒙佢為著𠊎來到這，分𠊎做出第一隻對未來个選擇，乜分還較了解𠊎。 毋驚𠊎了解你越多，就越扣分係？ 這下咧，你做得接受一隻無目標、乜毋聰明个昆蟲系學生無？ 對今晡日開始，不准再過講花蓼騙𠊎。答應𠊎。 好，𠊎楊英泰當天注釋，對今晡日開始，𠊎絕對毋會再過騙郭佳錦任何事情。毋使忒緊啊，𠊎有時間。 電火烳忒了，窗仔乜熄了。唉。 悲劇啊！無，應該係喜劇。因為這兜窗仔值得欽佩啊。至於光線个原因，不管係光還係暗，這兜窗仔就係自家決定愛發幾光源个，毋係？著無，哥？ 無毋著啊，盡重要个係愛相信自家。你兩儕愛轉去了，𠊎會好好照顧英泰啦。 係𠊎照顧你還差毋多。 無錯啦，毋過你愛照顧𠊎到老哦。 就係啊，徐大哥哦，會好好仔撐阿姨啦。 就係啊，徐大哥還會來木林村哦。 你兩儕做麼？悲傷五階段還吂行忒啊？ 行忒了好無？這係𠊎這兜个未來願景，有想像正有動力啊。徐大哥，係講有機會，你過忒年還會來，著無？ 應該你兜來看𠊎正著啊，慢了就看毋著了。你知道這第幾多階段？ 對昆蟲學來講，這應該係20幼蟲。 喂，愛乜係40好無？ 拜託，𠊎係一等讚个成蟲好無？小喬，走了，回家了。哦，給我的。哦，好，謝謝，我們回去跟媽媽講這個好消息哈。走嘞，這邊，這邊，這邊，走嘞，走嘞。 阿姨。 阿姨早。 欸，明呢？ 𠊎䟘起來就無看著一明姐。哦。粥係𠊎煮个。 哦。 哦，毋過當奇怪呢，今晡日𠊎打一明姐手機，佢就無接。 媽媽呢？媽媽。 媽媽等下就回來了哦。 𠊎先出去尋，等一下正見。一明姐！一明姐！一明姐 ！𠊎在啊！ 一明姐，你仰仔無？ 毋怕啦，係𠊎自家無細義。 好，𠊎扶你轉去。 好。 做得無？ 做得。 細義。哎喲，仰會恁嚴重呢？ 媽，無事情啊，毋使愁。 𠊎問你啊，這幾日打早出門，係毋係開始摎阿月叔𢯭手啊？ 無成，係巴黎自然史博物館摎昆蟲个合作計畫。一明姐，你答應了哦？ 著啊，故所阿年嫂跈等就去臺北，籌備研究團隊。難怪無看著佢啊。怡敏姐，你愛再去做研究欸，太棒了！佳佳，我的努力有成果了。 摎你麼个關係啊？不管愛做研究也係無愛，就係怡敏姐自家選擇。 著啊，研究計畫做得成無還吂知，這擺昆蟲相調查正開始尋資料定。愛經過巴黎官方同意，確定鄂城村个樹冠層昆蟲有研究價值，計畫正會正式開始。 該𠊎乜來𢯭手啊，材質分類啊，我最在行了。 毋過，該係樹冠層个蟲仔，摎一般个蟲仔無共樣。你做過係？ 怡敏姐，𠊎想愛知，到底係𠊎做个哪一件事情感動著你，故所你會一心專意个？ 係齊泰哥。 哦，仰仔講？ 人生就像走相逐，毋過終點在哪，毋係恩做得決定个。一想著天公伯有權決定哪時愛停，摎佢分恩个全部收轉去，𠊎就驚。既然這下𠊎有才調做𠊎想做个事情，𠊎就應該去做。媽，歹勢，𠊎無辦法留在屋下摎你𢯭手了。暑假過忒，𠊎想轉去學校拿博士學位，做得無？ 做得啊！今晡日哦，係雙喜臨門啊，雙喜臨門呢！ 阿姨，第二隻喜係麼个啊？ 這擺哦，𠊎帶喬喬去醫院啊，醫生講，喬喬係社會互動个能力摎其他个細朋友差一息息仔定定，故所佢做毋得過領身心障礙手冊了啦。 媽，你係講？ 𠊎係講，喬喬，佢正常啊，你看啊，正常欸。 阿姨，怡敏姐，恭喜，還好，恁仔細。喬喬，好棒哦！ 喬喬，公開了。 𠊎帶喬喬去就好，來。 就講𠊎帶佢去就好了。 毋使麻煩啦。 你做麼个愛恁好？ 喬喬來，先下去。等我哦。佳哥。怡敏姐，毋肯尞，仰會好？𠊎係講，無摎蟲養好，仰會做研究？ 放𠊎下來啊！ 哦。怡敏姐，你講麼个𠊎就好，就這擺，拜託，相信𠊎，答應𠊎，莫硬好，好無？來，你就好好休息，𠊎送喬喬去幼稚園，等一下就轉來，等𠊎哦。阿公早，拜拜。拜拜，小心哦。媽媽拜拜。 早安。 早。走，跟老師去上課。 要跟哥哥進教室。 那我就帶他進去。 麻煩了。 走。小朱，早。 早，小朋友早。 早早早早。 我們去上課囉。 早。 阿強，𠊎有話愛摎你講。 講啊。 𠊎已經摎園長講好愛辭頭路了。 恁遽啊？ 小朋友，早，小心哦。𠊎打算啊，暑假過忒了後，就愛上臺北尋頭路哦。恁樣就做得摎你共下生活，陪等你讀書。毋過啊，𠊎摎你就毋使分開了。阿強，仰仔係無？ 無啦，𠊎个博士論文題目還吂想著，可能無恁順序啊。 毋使想恁多，有𠊎啊。𠊎先落去哦。欸，英明姐盡無恁該，又愛開始做研究了。你兜摎𠊎共下做英明姐最堅強的後盾，好無？欸，你兩儕做麼个腳恬恬？ 做毋得啦，𠊎答應老學姐做昆蟲採集了。 哦。嘉靜，對今晡日開始，𠊎負責照顧喬喬，民宿个事就拜託你加做兜仔，吼。 噓，莫吵啦！ 欸，拜託啦，阿姨又還吂請著人，能者多勞啊！恁仔，英明姐正做得無後顧之憂。 許瑞成，𠊎一直無摎你講，毋過你正經當不切實際。 𠊎哪有啊？ 該𠊎問你，暑假就會過忒了，無成你開學以後還愛留在莫南村係？ 著啊，反正吾課當少，有閒就做得來。 該畢業過後咧？係講計畫開始，英明姐就愛專心做研究5年。這5年，你愛仰仔摎阿姨𢯭手做民宿个事，又代英明姐照顧喬喬？該你咧，你自家毋使尋頭路哦？ 反正到時節正講。 係講佢這5年留在巴黎做研究咧？ 毋會啦，博士班還係愛在臺灣讀啊。 係講唐叔叔同意佢毋使留在這咧？ 小朋友，你喊佢唐叔叔欸，你兩儕講和以後，感情一日千里哦。 笑屁欸，answer my question。 小朋友，係question。 共樣啦。 若係英明姐愛去法國，該𠊎這下開始就學法文，係講分開，係支持英明姐个夢想，必要个犧牲。這種故事，𠊎做得贏。 無救了。 佢毋識考慮現實个問題。 該你就有哦？ 當然有啊！暑假了忒啊，𠊎就會摎小豬共下去租房子。 稅屋仔？哪來个錢啊？ 當然有啊！𠊎當然……兄弟啊，做得借錢分𠊎無？ 小朋友，毋係輒輒送小豬老師東西。 就係因為恁仔，𠊎正無錢啊。學妹，有打工吼？𠊎有事情哦。 喂，爸，吾爸對加拿大打電話來了。喂，哦，信號毋好，𠊎出去講。 好，好，好，去啊。 喂，喂。 小豬應該有空調仔哦。 做毋得啦，這是身為男人應盡的責任。 好，兄弟，錢，𠊎無，毋過𠊎用精神支持你。好啦，𠊎肚飢，愛去食東西。 食東西。喂，林大哥，我是冠強。就是上次賣你蟲的那個冠強。 我的志願。小喬，你以後想要當醫生，還是想當老師？ 當媽媽。 當媽媽？你說的是那個大肚子的媽媽？ 當媽媽。 還是這個加這個等於移民媽媽？ 當媽媽。 到底是哪一個啦？ 當媽媽。當媽媽，當媽媽。 哇，小喬，你看，好乾淨哦。 就係啦，麼个臭香，害𠊎整理恁久。 故所你正摎倉庫鎖起來哦？ 驚你又來搣鬼搣怪啊！ 哦，看到𠊎目花花仔。英姐，若个高標準摎完美主義，在這看得出來欸。喬喬，你想要當媽媽哦？ 係正經想愛摎媽咪去臺北，就愛守規矩，做毋得摎該日共樣，任性不乖，毋去學校哦。 喬喬，不用擔心，瑞成哥哥一起去照顧你跟媽媽，吼。 瑞成，𠊎早就想問你呢，做麼个你會試著𠊎需要你𢯭手摎照顧啊？ 對𠊎來講，細妹人就愛𠊎个𢯭手摎照顧。 毋係逐個細妹就適你這套。就像𠊎，甘願細倈仔試著𠊎做得遺世又獨立，毋係需要人照顧个柔弱小公主。你做麼个啊？ 寫起來啊，難得你愛教𠊎。毋過，𠊎愛仰仔講？英姐，這隻暑假，你有兜仔分𠊎感動著，著無？ 先寫起來。 好，等一下哦。 謝以明。 謝以明。 毋慣分人照顧。 毋著。𠊎試著分你惜惜慣了就好。無錢又無題目。 學姐，這毋係昆蟲買賣網，你看該做麼个啊？你會盡反對這種事情。 看這兜網站係為著了解臺灣个蟲仔數量摎分布，因為蟲商比研究个人數量還較多，範圍還較大，故所成時會有四五種。雖然這毋係嚴謹个學術流程，毋過做得拿來做基本个參考資料。 哦。哇，做得賣到5000、10000呢！學姐，這係麼个啊？仰無價數啊？ 泰雅綠小灰蝶，可能係稀有種，故所分你去尋食。無定著賣到10萬哦。 10萬？ 做麼个啊？哦。欸，濫捕昆蟲會造成生態失衡，後果嚴重。這兜毋使𠊎再過講个吼。 無啦，怡明姐，毋使愁，𠊎兜摎樹冠層毋熟。 學姐，𠊎正經想摎你採集樹冠昆蟲，無定著做得尋著研究題目。 徐瑞成，聽講你乜共下來。好，你兜看哦，一節一節伸長來，愛注意哦，愛轉橫來。係無，若係仰忒，手定著會著傷。你看，𠊎个右手在這，左手在這，立等，平平啊。 平平啊。 愛記得哦，仰仔拿好來進前，愛拗公轉，恁仔蟲正毋會走忒。 哦，怡明姐，看起來當簡單呢，分𠊎試看啊。 好，來，等你。 哦。 坐，平平啊。好，轉。 嘿嘿。 來看。 好。 哇，新手有較好運哦。 因為𠊎係長竿高手。怡明姐，你凊彩摸就恁多蟲仔，做麼个大家還蹶上去看啊？ 你哦，井肚个蝦蟆，定著愛上去正做得觀察著昆蟲个生態啊。 哦。 在亞馬遜流域，研究者就會坐熱氣球到頂項觀察。 啊，聽起來當羅曼蒂克。 著啊，樹冠層就係分人想就想毋著，又當像人个世界。 怡明姐，係因為恁仔，正會想著你做研究哦？ 來，看下這兜摸著麼个？ 好，等一下。這隻，哦，這隻竹節蟲有印呢。 楚南氏小異蟊。當少看著欸。徐瑞成，小兵立大功哦！ 嘿嘿嘿。你做麼个啦？ 看你做到幾多隻？好。 好，玉明姐，𠊎再過去捉楚南式小義修送分你。等𠊎哦。好。 喂，是。好。仰仔啊？ 該隻劉尚偉在摎玉明姐討18號標本鑑定。 哦，該下鑑定是六點瘤胸竹節蟲啊。 哦。哦，𠊎就知劉尚偉佮玉明姐有問題。很想念你。 哎喲，劉尚偉在法國毋使驚啦。欸，你做麼个啊？聊天訊息是學姐的隱私欸，你這樣子算是犯法的啦。 拜託，你係麼人啊？玉明姐做麼个分你看厥妹啊？發癲哦！你做麼个？毋係有人講做毋得偷看？走開啊！ 欸，無共樣，這係對學姐這種生物普遍行為觀察，絕不含偷看成分。哇，熱氣球欸，徐瑞成，你輸欸。 拜託，𠊎乜做得搣一隻分玉明姐吹。 好啊。那些時光，係食幾多擺啊？哈？欸，佢講麼个啊？ 𠊎毋知啊。欸，毋過又係法文又係熱氣球，徐瑞成，你輸慘欸。 傍晝傍歌，麼人毋愛啊？拜託，會法 文。欸，發癲哦！ 我是說，哎喲，你知道我的法文很好啊。 放肆的啦！你這種口氣，摎學姐查驗呢。 恬恬啊！佢寫麼个啊？ 𠊎毋知啊。了啦。欸，我是小小昆蟲系三生四許瑞成，上偉學長你好。欸，其實係巴黎自然史博物館研究員欸，寫過的論文跟期刊疊起來就比你較高欸，看著無？你大學个時節就摎一鳴學姐共下發表大學論文欸。 該又仰仔？𠊎做得在一鳴姐身邊，摎佢做伴，摎佢分享，還做得照顧喬喬。你被瞧不起了欸。 欸，等等啊，等等嘛！我是她男朋友。你這係精神勝利法，人家比你成熟多了。哦，還正經會來。 佢應該出張嘴啦吼。 你們在等哪？欸，做麼个摎𠊎電腦關忒？𠊎整理到半爛殘呢。𠊎，許瑞成，定著會係陪鄧謝一鳴到盡尾一日个人。 好久不見啦。 尚偉，爸爸，喊爸爸。 喬喬。 瑞成哥哥。 媽，我想要帶一鳴還有雨喬去法國。 你不能跑來我家隨便提出這種要求吧？